เจ้า ผู้เป็นพระอรหันต์สัพพัญญูตรัสรู้แจ้งโลกด้วยเศียรเกล้า ขอถวายความเคารพ พระมหาเถระทุกๆ รูป และพระครูสังฆรักษ์สมพงษ์ อินทโชโต ผู้เป็นเจ้าสำนักเจ้าอาวาส และถวายความเคารพเพื่อนสาธุชนทุกๆ รูปนะ เจริญในศีลธรรม น้องสามเณร แล้วก็อุบาสกอุบาสิกาทุกๆ ท่านนะครับเนาะ เอามือลง เตรียมตัวพร้อมแล้วกราบอัญชลี วันทาอภิวาทนะติ ใครอยู่ เรายังวางสิอยู่ เณรแม่ชีหน่อยวัดตมาเต้นบ่ได้วางสิติ ว่าเณรชีนินทาเจ้าอาวาสว่า โอ้ คือสังคักแล้วดอกเนาะ ว่าแต่เขาอะไรก็คือสังคักนั่นดอกเนาะ อันนี้ก็เป็นที่ มีใครฟังอีสานไม่รู้เรื่องไหมเนี่ย มาจากศรีสะเกษฟังอีสานรู้เรื่องไหม เนาะ ฟังออกอยู่ดอกเนาะ ฟังออกกะสิเว้าอีสานเว้าลาวนี่แหละ มันก็ยังไม่ตกโพ่ง ถ้าพูดไทยแล้วมันชอบตกโพ่งนะ นี่ก็เป็น แถวก็เริ่มมาตั้งแต่พุ้นเนาะ ปฏิบัติก็ 19 20 21 22 เนาะ แต่ว่าครูบาอาจารย์เพิ่นก็เตรียมงานแต่โดนแล้วล่ะ เป็นเดือนพุ้นละนะ เตรียมตลอดนะ เพราะว่ามันหลายงาน บางคนก็เป็นคนใหม่เนาะ มาปฏิบัติธรรมนะ บางคนก็เป็นคนเก่า ผ่านการปฏิบัติมาหลายหม่อง หลายสำนัก หลายวัด หลายค่ายนะ หรือบางคนก็เคยได้เก็บอารมณ์เข้มเป็นเดือนจั่งซี้นะ หรือบางคนก็ใหม่ๆ เลยนะ ใหม่ๆ เลยมาฝึกหัดใหม่ๆ บ่ว่าใหม่ บ่ว่าเก่าก็รู้คือกันนะ บ่ว่าใหม่ บ่ว่าเก่าก็รู้อันเดียวกันนะ ก็คือรู้กายรู้ใจนี่แหละ รู้รูปรู้นาม อาตมาปฏิบัติใหม่ๆ อาตมาบ่รู้จักรูปนามเด้นะ บ่รู้จัก รู้จักอยู่กายใจนะ แต่ว่าเพิ่นว่ารูปนามบ่รู้จัก บ่รู้จักรูปจักนาม บ่รู้จักซื่อนะ บ่รู้จักว่าเอิ้นว่ารูปว่านามหั้นนะ คันว่ารูปนาม เพิ่นว่ารูปนามก็ยังบ่รู้จักอยู่ว่ามันคืออีหยัง ก็ยัง แต่คันว่ากายใจมันเข้าใจโลดจั่งซี้นะ แต่คันว่ารูปนามนี่ยังบ่เข้าใจ ถึงมันสิบอกว่ากายใจล่ะคือรูปนามก็ยังบ่อยากเข้าใจจั่งซี้นะ ต้องว่ากายกับใจจั่งซี้นะ ก็ยังรู้จัก แต่ว่ารูปนามนี่เพิ่นว่ามันกว้างนะ ภาษามันกว้างกว่ารูป เสียงก็เป็นรูป กลิ่นก็เป็นรูป รสก็เป็นรูปนะ สิ่งที่สัมผัสบ่ได้ก็เป็นรูปนะ หรือสิ่งที่สัมผัสได้ก็เป็นรูปนะ นามมันคือหยัง คือใจนะ คือใจหรือคือสิ่งที่คิดขึ้นมานี่แหละนะ เป็นนาม หรือความรู้สึกจั่งซี้นะ เป็นนามจั่งซี้นะ เป็นนาม บ่แม่นว่ารูปนี่ มีแต่สิ่งที่จับต้องได้ก็บ่แม่นนะ สิ่งที่จับต้องบ่ได้แม้แต่สิ่งจั่งซี้นะ แต่คันรูปเนี่ยมันหลายอย่าง มันกว้าง แต่ว่าอาตมามันพระบ้านนอก มันก็ฟังแต่ว่ากายกับใจมันเข้าใจง่ายจั่งซี้นะ ก็คือมันจ่อเข้ามานะ คือกายเฮานี่ล่ะนะ กายที่นั่งอยู่นี่ล่ะ ใจคือที่ว่ามันนึกมันคิดจั่งซี้นะ อันนี้คงคิดไป แต่ว่าคันว่ากายกับใจมันก็ว่า เออ มันนั่งเบิ่งกายนั่งอยู่เนี่ย นั่งยกมือ ใจมันคิดจั่งซี้นะ หรือกายมันเดินอยู่ซี้นะ กายเฮากำลังเดิน ร่างกายเดิน ใจ เห็นใจเจ้าของนะ มีสติเบิ่งใจนะ มีสติเบิ่งกายย่างอยู่ มีความรู้สึกตัวละเนาะ มีความรู้สึกตัวเบิ่งกายเบิ่งใจเจ้าของย่างอยู่ อันสติอาตมาก็บ่รู้จักเด้ สติมันเป็นจั่งใด สติมันเป็นแหลมๆ บ่ สติคิดว่านะ มันเป็นตู้ๆ เป็นกลมๆ เนาะ นี่นะ คิดว่านะ คิดหานะ บ่อยากยอมรับอยู่ แต่ว่าคันว่าความรู้สึกตัวมันเป็นแบบ ต้องเข้าใจง่ายๆ ไปจั่งซี้นะ ก็เลยแบบ เพราะว่าให้รู้สึกตัวปุ๊บ มันก็เลยง่ายบ่ล่ะ หม่องใดก็รู้สึก บัดทีนี้ครูบาอาจารย์ก็เทศน์สอนไปอีก เสียงกระทบหูได้ยินบ่ รู้สึกบ่ สิ่งกระทบทางตา รู้สึกบ่ รู้สึกอยู่ไสแน่นะ รู้สึกอยู่กาย รู้สึกอยู่ใจ จั่งซี้นะ มันก็ค่อยๆ เข้าใจนะ ไปทีละหน่อย จั่งซี้นะ โอ้ อันนี้ก็รู้สึกคือกัน ตอนแรกก็เข้าใจว่ารู้สึกตั้งแต่อยู่กายเนาะ ที่จริงแล้ว โอ้ มันมีรู้สึกอยู่ใจพร้อม แม้ตั้งแต่ใจมันนึกมันคิดก็ให้รู้สึกนี่นะ โอ้ อันนี้ก็รู้สึกได้ รู้สึกเอิ้นว่า แต่ว่าเฮ็ดไปเฮ็ดมาแล้ว ยกมือไปยกมือมา ย่างไปย่างมาแล้ว มันรู้สึกว่ามันรู้เบิดจั่งซี้นะ รู้ทั่วตัว รู้ไปเบิดเลย ย่างกระพริบตา หายใจก็รู้ เฮ็ดหยังก็รู้ เพิ่นเอิ้นว่าสัมปชัญญะ เพิ่นว่ารู้สึกตัวทั่วพร้อม เพิ่นว่านะ สติสัมปชัญญะ เพิ่นว่า ภาษาธรรมเพิ่นว่า แต่ว่าเฮาก็รู้สึกตัวนะ รู้สึกตัวละนะ รู้สึกเบิดตัวนะ รู้สึกเบิดกายเบิดใจ ใจมันก็เห็นอยู่ว่ามันคิดมันนึก มันปรุงมันแต่งเด้อ แม่นบ่ล่ะ มันคิดเรื่องนั้นแน่ เรื่องนี้แน่ มันคิดสู่เรื่องซะไป เรื่องของใจนะ แล้วก็เชื่อสู่เรื่องซี้นะ เรื่องใดที่มันเกิดขึ้นมา ที่มันคิดขึ้นมา มันเชื่อเบิดนะ หรือมันเชื่อแม้กระทั่งสิ่งที่มันกระทบทางหูนะ ทางตา จั่งซี้นะ มันเชื่อไปเบิด จั่งซี้นะ แต่พอได้มาปฏิบัติ เบิ่งกายเบิ่งใจเจ้าของแล้วเนี่ยนะ สติมันก็ค่อยจำแนกเนาะ ไอ้ความรู้สึกตัวน่ะ ค่อยจำแนกแยกออกไปว่า อันนี้คือความคิดเด้อนะ สติหรือความรู้สึกตัวก็สินำความจริงในตัวเฮาแหละ ที่เพิ่นบอกว่า เปิดของที่ปิด หงายของที่คว่ำเนาะนะ ก็สิค่อยพลิกนะ สิ่งที่เฮาบ่เข้าใจล่ะนะ ให้เข้าใจขึ้นมา เข้าใจเรื่องของธรรมะ ธรรมะคือตัวเฮานี่แหละเนาะ เข้าใจเรื่องของธรรมะ เข้าใจเรื่องของกายของใจนะ เพราะว่าเฮาเกิดขึ้นมาน่ะ โดยความหลง ความงมงาย แม้ตัวอาตมาเองก็บ่ได้มีความศรัทธาในการบวช เพิ่นบอกว่าบวชแล้วค่อยจั่งเอาเมียบ่ล่ะ ก็บวชจั่งซี้นะ แต่ว่าก็บ่ได้อยากได้ดอกเมีย เพราะว่าเคยมีผู้สาวอยู่มันยาก ตะกี้ว่าหมู่ขี้ร้ายแท้เนี่ย เพราะว่าอันมีเมียแล้วเสื่อมขึ้นแท้ ตะกี้น่ะกล้าจกเป็น 100 200 มีเมียแล้วจก 20 บาท ตั้งแต่เจ้าของมีผู้สาวซื่อ โอ้ ก็เข้าใจนะ เข้าใจ โอ้ มันบ่แม่น แต่บ่ได้บวชมาได้ศรัทธา ได้แต่บวชตามความเชื่อว่า พ่อแม่บอกว่าบวชแล้วก็ค่อยจะไปแต่งงานเนาะ บวชแล้วก็จะไปเบียดกัน มันว่านะ อาตมาก็บวชตั้งแต่อายุ 20 นะ 20 21 นะ ตอนนี้ก็ยังไม่ได้เฒ่าหรอก ยังหนุ่มอยู่ หัวก็ 34 นึงนะ ไม่เฒ่าหรอก นั่งอันนี้เฒ่ากว่าอาตมาหลายอยู่ ผู้เฒ่า มีแต่ผู้เฒ่า เฒ่ากว่าอาตมาแล้วก็เป็นเด็กน้อยกว่าอาตมา อาจจะเณรน้อยกำลัง ก็บ่ได้มีความเชื่อนะ แต่ว่าพอได้มาปฏิบัติ วิธีการของป้อเทียนนี่แหละ ตอนแรกคิดว่ามาปฏิบัติ เฮาก็วาดภาพในหัวเนาะว่ามันต้องแบบมานั่งหลับตาสงบ แต่คิดเอานะ คิดว่าแบบบ่มีครูบาอาจารย์จั่งซี้นะ คิดว่าไปบวชอยู่วัดแล้วก็ไปหาเฮ็ดเอาเอง ไปนั่งสงบ หลับหูหลับตาไปนะ มีลูกประคำอันใหญ่ๆ นี่นะ ตามที่เขาเคยเห็นเนาะ โ นบ่ล่ะ ลูกประคำอันนี้เท่าโป้มือ โปรด โปรด โปรดเด้อ โปรดตีนเฮานี่ล่ะ นะ แล้วก็ไปนั่งอยู่ข้างโคนปวก จักสิไปนั่งหยังข้างโคนปวกกันนะ ความคิดน่ะนะ ไปนั่งหม่องอื่นก็ได้เนาะ แต่ว่าไปนั่งข้างโคนปวก มันก็ยังขังอยู่ นี่นะ แต่ว่าเฮาก็คิดไปเนาะ เห็นว่าโคนปวกมันจะ เพิ่นสิเอาสายรุ้งไปผูกไว้ เห็นบ่ล่ะ นั่งข้างโคนปวก ห่มผ้าดำๆ เพิ่นว่าบัดนี้นะ ยังห่มผ้าดำอีกอยู่ ผ้าสีอื่นบ่ห่มเด้อ มันค่อยสิสร้างบรรยากาศให้เจ้าของคือขังนี่บุนะ แต่ว่าพอมาปฏิบัติแล้ว โอ้ย พากันย่างอะไรเนี่ย ได้ตกใจวะ สิเว้าเรื่องนักเลงให้ฟังดอก อย่าฟ้าวย่างอะไรเด้อ ไอ้ พอจะมาบวชแล้ว ปฏิบัติแล้ว มันก็ว่าจั่งซั้นเนาะ มันก็ต้องตื่นดึกลุกเช้า ต้องกวาดศาลา ต้องถู ต้องนั่น ต้องนี่นะ โอ้ย แล้วก็ย่างจงกรมบิณฑบาตกลับมา ต้องมาย่างในศาลา ก่อนจะได้ฉันข้าวนะ ย่างจนฮอดเวลาฉันข้าว ไปนอนเอ็งแรงบ่ได้เด้อ ครูบาอาจารย์เพิ่นบ่ให้นอนเอ็งแรง นอน หรือฉันข้าวแล้วแล้วก็ต้อง โอ้ย ได้นอน 5 วินาทีก็มีแฮงหลายนะ มันมักนอนเนาะ ติดนอนน่ะนะ บวชใหม่มันติดนอนเด้ ติด แซ่บหลาย แซ่บ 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 บ่มีหยังต่อนะ อาหารวัดแพงๆ นี่บ่แซ่บเท่านอนดอก โอ้ย ได้นอนนัว นัว จักกะผู้ใดเฮ็ด ผู้ใดปรุงให้ก็ดอกกระเดียนะ ว่าพุ้นแม่ครัวนี่เฮ็ดได้กินแซ่บๆ บ่สู้กิเลสปรุงให้ นัวหลายในการนอน นัว นัว นะ พอออกไม่ออกนะ เคยนอนแล้วก็สิฮู้จักแบบ เณรเคยไหม นัวไหม เวลานอนมันง่วงอะ นัวไหม มันแซ่บ แซ่บ นัว นัว ได้หลับซึมลืมน้อย เดี๋ยวก็มีแฮงหลายนะ แซ่บหลาย ได้ 5 วินาทีก็ดีใจหลาย ได้มีแฮงหลายนะ ได้ขึ้นมาย่างจงกรม จนฮอดพุ้นแล้ว 4 โมงครึ่ง 5 โมง ก็ยังได้ลงไปทำความสะอาด แล้วก็ยังได้ไปสรงน้ำสรงท่า ยังขึ้นมาอีกนะ ขึ้นมาปฏิบัติต่อเด้ เฮ็ดคือจั่งเฮาเฮ็ดนี่ล่ะ นี่ล่ะ คือจั่งเฮาเฮ็ดนี่ล่ะ ตื่นเช้าแล้วก็เฮ็ด แต่ว่าเฮ็ดซุมื้อบัดนี้นะ แม่นบ่ล่ะ เฮ็ดซุมื้อ ผู้ใดบวชอยู่นี่เฮ็ดซุมื้อเด้ เฮ็ดซุมื้อ จั่งพอออกไม่ออกยังว่าได้เฮ็ดแล้วกลับบ้าน มันไปเปลี่ยนอารมณ์ อยู่นี่เฮ็ดซุมื้อ นอกจากว่าสิไปเปลี่ยนอารมณ์ไปเฮ็ดงาน เฮ็ดแนวอื่น เฮ็ดงานแล้วก็บ่แม่นว่าสิเป็นเล่นเด้ ก็ต้องกำหนดสติพร้อมซี้นะ เรียกว่า โอ้ ไอ้ความคิดความฝันเลยสลายเลย ไอ้ว่าสิไปนั่งข้างโคนปวกก็ได้ นั่งข้างโคนปวก ใส่ลูกประคำใหญ่ๆ กับผ้าดำๆ ก็สลาย นั่งสมาธิสงบไปเถอะนะ เพราะว่าเฮามันอยู่ในโมหะเนาะ อยู่ในความโมหะนะ คือแบบมันนัวเนีย มันหลงเนาะ มันหลงมาแล้ว มันก็สิไปหลงต่อซี้นะ แต่ว่าพอมาเฮ็ดแล้วบ่จั่งซั้นเนี่ยนะ ให้ออกจากความคิด ออกจากความง่วงนั่นน่ะ ว้าย คนหนึ่งให้เสียดายว่ามันง่วงอยู่เนาะ บ่รู้สิออกกันออกกันนะ หลวงพ่อแม่ ให้ออกกับความคิด ออกกับความง่วงนั่นน่ะ คิดก็ดีดีดอก ความคิดนั่นแม่นบ่ โอ้ มันดีดีเด้ แฮงตอกเหล้าเข้าไปแฮงดีคัก นี่นะ ได้กินเหล้า สมัยที่กินเหล้าเว้า โอ้ย บ่แม่นเทวดาน้อยองค์หนึ่งกันแล้วเว้ย แม่นบ่ กินเหล้ากลับมา เว้าดีโพดดอกนะ มีสาระโพดดอกนะ แต่พอส่วงแล้วเฮ็ดหยังบ่ได้นะ เพิ่นให้ออกจากความคิด ออกจากความง่วง แต่ว่าเฮานั่นอยากพุ้นแล้ว เห็นเทวดานะ อยากรู้วาระจิตผู้นั้น อยากรู้วาระจิตผู้นี้ แม่นบ่ล่ะ ก็คือความเชื่อที่มันแบบสั่งสมมาตั้งแต่เป็นฆราวาส เฮาเคยได้เห็นมา ได้ยินได้ฟังมา ใช่ไหม หลายๆ อย่างนะ จากญาติโยมเนี่ย ก็คิดว่ามันต้องเฮ็ดจั่งซั้น แต่ว่าพอมาปฏิบัติวิธีการของพ่อเทียนน่ะ เพิ่นบ่ได้เฮ็ดจั่งซั้นนะ เพิ่นให้ออกจากความคิดนะ หลวงพ่อก็เปิดธรรมะ อันใดก็เปิดตั้งแต่หลวงตาสุริยา หลวงพ่อเทียน หลวงพ่อมหาดิเรก นี่นะ หรือญาติโยม หรือเป็นแม่พิกุล ผู้คนที่แบบนั่นนะ ผู้โยมมันก็เข้าใจธรรมะเด้นะ เข้าใจธรรมะหลายกันเด้ เข้าใจ บางทีเข้าใจคักกว่าพระก็หลายก็มีเด้นะ บ่แม่นฮู้จักแต่พระ บ่แม่น มันบ่อยากถิ่มนะ มันเสียดายเนาะ ว่าล่ะ คันเฮาอยากออกจากความง่วงน่ะ โอ้ย เฮาลุกคราวเดียวก็ออก แม่นบ่ล่ะ เปลี่ยนท่าก็ออก แต่มันบ่อยากออกเนาะ จั่งความคิดน่ะ โอ้ย ขอไปแค่ละครั้งนะ อีก 10 นาที อย่าเพิ่งเด้อ ให้ปรุงแต่งเรื่องนี้จบก่อน แม่ง โอ้ย จบไปแท้ละครั้ง เอาดังแท้นะ ยังปรุงเรื่องนี้บ่จบ ยังสร้างบ้านยังบ่แล้วอยู่ เห็นนะ ความคิดจั่งซี้นะ แต่ว่าครูบาอาจารย์บอกว่าให้กลับมารู้สึกโต บ่ล่ะ ให้มีสติ เฮาก็บ่อยากออกจากความง่วง ออกจากความคิดนะ แต่พอได้เฮ็ดไปเฮ็ดมาแล้ว มันล้างเนาะ มันล้างสิ่งที่ว่าเฮายึดถือมาตั้งแต่ก่อนน่ะ มันค่อยล้างออก ล้างออก ความหลง ความโมหะเนาะ นะ จากมิจฉาทิฏฐิให้เป็นสัมมาทิฏฐิอะนะ ล้างความยึดถือ ความงมงาย ความเชื่อ หลายๆ อย่างนะ จากที่ว่าเข้าใจว่าสติเป็นแบบนี้ เข้าใจว่าสมาธิเป็นแบบนี้ เข้าใจว่าปัญญาเป็นแบบนี้ โอ้ สมาธิคือเป็นแบบนี้ เป็นแบบนั้น สมาธิคือบ่เป็นความสงบแบบที่เราเข้าใจนะ ความคิดก็ค่อยเปลี่ยนไป เปลี่ยนไป จากคิดว่าปฏิบัติธรรมเพื่อสิให้จิตใจมันสงบ มันก็บ่แม่นเนาะ ก็คือว่าเพื่อเห็นทุกข์สินะ เพื่อเห็นทุกข์ในกายในใจเจ้าของสินะ เห็นทุกข์ในใจ มันสิ่งที่มันคิด มันนึก มันปรุง มันแต่งนะ พอเห็นแล้ว โอ้ เห็นความคิด เห็นทุกข์ในใจเจ้าของ มันก็เริ่มสงบ โอ้ สงบเป็นแบบนี้ บ่แม่นสงบแบบนั้น บ่แม่นสงบไปนั่งสงบอยู่ข้างคนปวด มันได้แท้ว่านั่งสงบจั่งซี้นะ สงบคือว่าสงบบ่แม่นหลับตา บ่ได้ สงบมันคือสงบในใจ เสียงดังๆ แต่มันก็สงบได้ อยู่ในตลาดมันก็สงบได้ มันบ่แม่นสงบแบบบ่ต้องมีอิหยังมารบกวนเลย บ่ต้องได้ยินเสียงหมาเห่า บ่ต้องได้ยินเสียงรถแล่น มันบ่แม่นแบบนั้นสินะ ความเข้าใจแล้วความศรัทธาก็ยังเกิดขึ้นนะ ศรัทธาในความเป็นพระนะ ศรัทธาในพุทธศาสนานะ ก็จะมีความเชื่อ มีความศรัทธาเกิดขึ้น แต่ก่อนก็มีความศรัทธาอยู่ ศรัทธาระดับให้ทาน แต่บ่ถึงกับศรัทธาแฮงอะนะ ก็ศรัทธาระดับเห็นพ่อเห็นแม่ เห็นปู่ย่าตายายเข้าวัดเข้าวานั่นล่ะนะ ก็ศรัทธาระดับนั้นนะ แต่พอได้มาปฏิบัติแล้ว ความคิด ทุกสิ่งทุกอย่างมันก็เปลี่ยนไป เปลี่ยนไปเนาะ เปลี่ยนไป ด้วยศรัทธา แล้วครูบาอาจารย์พาเฮ็ดงานเฮ็ดคอร์สมันก็ปฏิบัติก็เฮ็ด ขี้คร้านบ่ มันก็ขี้คร้านในสนามนั่นล่ะเนาะ กิเลสบ่แม่นว่าเฮาศรัทธาแล้ว มันสิเซากวนเฮา มันบ่แม่นดอกนะ มันก็กวนคือเก่าหั่นล่ะ จักผู้ใดออกแบบดอก กิเลสนะ ราคะ โทสะ โมหะนะ นิวรณ์นะ มันออกแบบโดยผู้ใดก็ปิดงอมแงมเบิดนะ มันก็จะมีความศรัทธาเกิดขึ้นนะ ศรัทธาในความเป็นพระ ศรัทธาในที่การปฏิบัตินะ แล้วคิดว่า โอ้ เฮาปฏิบัติอย่างเดียว เฮาเทศน์ได้บ่ อยากไปอ่านหนังสือจั่งก็ได้ ครูบาอาจารย์ก็บอกว่า มันปฏิบัติตามไปเรื่อยๆ นะ คำเว้าคำหยัง เราบ่ต้องย้านดอกว่ามันสิเว้าบ่ได้นะ แต่ว่าก็กังวลอยู่เด้นะ กังวลย้านแม่นบ่นะ สิไปเว้าได้เลย บ่ได้อ่านหนังสือจักโตอยู่นะ แล้วเขียนในหนังสือเนี่ย พระพุทธเจ้าเพิ่นบัญญัติออกมาก็คือในตัวเฮานี่ล่ะนะ มันเริ่มแบบใจมันผ่อนได้นะ แต่ก่อนนี่เทศน์แสดงธรรมเนี่ยคือเป็นการแบบไปเปิดในหนังสือมา ในตำรา กัณฑ์นั่นกัณฑ์นี่นะ เทศน์สอนออนไลน์ เห็นเพิ่นเทศน์ ท่านก็สอนออนไลน์นะ แม้แต่ผู้เพิ่นบวชได้พรรษา 2 พรรษา แต่ก่อนมันก็สอนออนไลน์ อู้ เพิ่นคักแล้วนี่นะ คือเพิ่นเทศน์ได้แฮ่งสอนหลาย เทศน์ได้สอนหลาย แต่ซุมื้อนี้บวชจักพรรษาก็บ่สอน ถ้าบ่ปฏิบัติธรรมอะนะ ฤๅษีโยมสิเว้าดีปานใด อาตมาก็บ่สอน ถ้าบ่ปฏิบัติธรรมนะ ปฏิบัติธรรมก็ต้องรู้อีหลีจังซี้นะ โอ้ สอนอยู่ อนุโมทนาบุญนำนะ ยังเพิ่นฮู้แท้ เพิ่นก็คือเพิ่น ถ้าเพิ่นปฏิบัติได้ ก็คือบ่ต้องสงสัยนะว่าเพิ่นแท้หรือบ่แท้ แต่ก่อนเห็นพระเห็นเจ้า เห็นโยมก็เข้าวัดเข้าวาก็นั่นแล้ว สอน ซุมื้อนี้เข้าวัดก็จักไปจังใดนะ ก็มันก็บ่แม่นว่า โอ้ ยายนี่เข้าวัดสิดีโลด ก็บ่แม่นเนาะนะ ตั้งแต่พระอยู่วัด ตั้งแต่ปฏิบัติได้แท้ๆ ก็ยังเฮ็ดบ่ดีก็มีซี้นะ บ่แม่นว่าสิเฮ็ดดีเบิดนะ มันต้องปฏิบัติเอาแท้ๆ นะ คือจั่งเฮามาเฮ็ดนี่ล่ะ แม่นบ่ล่ะ จั่งเฮามาเฮ็ดอยู่ เป็นคอร์สนี่จ้ะ แม่นบ่ล่ะ บางคนก็ได้มาหลายค่ายแล้ว บางคนก็มีกำลังแบบปฏิบัติใหม่ๆ พ้ออิหยังวุบๆ วับๆ เนี่ยก็อยากถามหมู่ซี้นะ เป็นแน่ทุกคนนั่นล่ะนะ พ้ออิหยังวุบๆ วับๆ เนี่ยก็อยากถามหมู่ อยากถามครูบาอาจารย์ สอนหลายซี้นะ เป็นแน่ทุกคน แต่ครูบาอาจารย์ก็สิบอกว่า เออ ให้รู้สึกตัวไปเด้อนะ เบิ่งมันไป เบิ่งมันไปเรื่อยๆ เพิ่นก็สิบอกจั่งซี้นะ แต่เฮาก็คิดว่า โอ้ย เพิ่นบ่ให้ความสำคัญบ่ เพิ่นคือบอกว่าเบิ่งไปซื่อๆ นะ หรือเพิ่นคือบ่บอกอิหยังในตัวเฮา ในกายใจเฮานะ บ่ว่าสิเป็นสภาวะอิหยังก็ซ่างนะ ทั้งดีและบ่ดีนะ ทั้งนิมิต ทั้งอิหยังก็ซ่าง ทั้งปีติอิหยังก็ซ่าง มันก็เป็นสภาวะนะ หรือมีแต่ความทุกข์มันเกิดขึ้นในตัวเฮาซี้นะ มันมาแล้วมันก็ไปนะ มันมาแล้วมันก็ไปนะ แล้วเฮาเบิ่งอยู่ในไสแล้วมันมาแล้วก็ไปนะ เฮาก็เบิ่งอยู่ในกายในใจเฮานี่ล่ะนะ เบิ่งอยู่ในตัวเฮานะ เบิ่งในกายเฮาใจเฮานะ ทุกคนก็บ่แตกต่างกันดอก ปฏิบัติธรรมนะ มีแต่ความง่วงความคิดนะ ถ้าว่าปฏิบัติมันบอกบ่ได้เด้นะ ต้องปฏิบัตินะ บ่ว่าพระว่าโยมล่ะ มันบ่ปฏิบัติบอกบ่ได้ดอก บอกได้ก็สิบอกอันในตำรา เห็นนะ ว่าปฏิบัติบอกบ่ได้ มันต้องปฏิบัตินะ มันถึงสิเว้าได้ เว้าอีหยังล่ะ เว้าได้ล่ะ เว้าเรื่องเจ้าของ เห็นไหม เว้าเรื่องเจ้าของ เว้าเรื่องที่เจ้าของเห็น เจ้าของแก้ได้ เจ้าของเฮ็ดได้ เพราะว่าทุกคนก็มีหยัง มีความง่วง มีความคิด มีเวทนา มีอารมณ์ คือกัน ความเบื่อก็เป็นอารมณ์ เป็นเวทนา นี่นะ ความเบื่อ ความขี้คร้านนะ เป็นทุกคนล่ะ นั่งอยู่เนี่ย บ่มีผู้ใดบ่ขี้คร้านดอก แม่นบ่ล่ะ ตั้งแต่พระเพิ่นตื่นมาแต่เช้า ปูอาสนะ ปูหยัง มันก็ขี้คร้านนะ แต่เพิ่นก็ต้องมาเฮ็ดนะ แม่นบ่ ขี้คร้าน ขี้คร้านปฏิบัติบ่ พระก็ขี้คร้านคือกันเด้ บ่ว่าขี้คร้านนะ แต่ว่าก็เฮ็ด เพิ่นบอกว่า ขี้คร้านก็ไปนอน เพิ่นบ่ว่าเนาะ ขี้เกียจก็ทำ ขยันก็ทำ โอ้ย ว่าจั่งซี้ เพิ่นน่ะเว้ยว่า เพิ่นว่าขี้เกียจก็ไปนอน ขยันก็ทำ เพิ่นบ่ว่าซี้เนาะ เพิ่นบอกว่าขี้เกียจก็ไปนอน มึงดู ไปนอนดีๆ แล้วนะ แต่เพิ่นบอกว่าขี้เกียจก็ทำ ขยันก็ทำนะ ก็เลยแบบ ก็เฮ็ดนะ เฮ็ดไปนะ ย่างงามแหน่ บ่งามแหน่ก็เป็นหยังดอก แต่บางคนเนาะ ย้านห่วงท่าเจ้าของเด้ ย้านมันเสียระบบการย่างเจ้าของ ง่วงปานใดก็พยายาม บ่ได้ห่วงสติเด้ ห่วงความงาม ง่วงก็ย่าง พยายามสิประคองให้ย่างงามๆ ย้านผู้ฮ้ายนะ ย้านย่างผู้ฮ้าย ย้านย่างตกต่ำตกสูงอยู่เด้ เพราะว่าผู้ใดล่ะเนาะ ย่างผู้ฮ้าย ย่างงามย่าง บ่ได้ว่า โอ้ กูมีสติบ่วะนะ บ่ได้ว่าเด้ ง่วงนะ แต่ว่าย้านมันบ่งาม ง่วงอยู่ แต่ว่าบ่รู้สึกโต แต่ว่าคันง่วงแล้ว ง่วงแล้ว ถึงย่างบ่งาม แต่ว่าบ่รู้สึกโต มันก็ดีนะ แต่ว่า โอ้ ง่วงถึงย้านบ่รู้สึกโตเป็นหยัง แต่ว่าขอให้ย่างงามไปก่อนจั่งซี้นี่ มันก็บ่ได้สติเนาะ มันก็เป็นการแบบไปกดไว้นะ ไปกดไว้นะ ต้องปล่อยเป็นธรรมชาติของเฮานะ ในการภาวนาต้องปล่อยเป็นธรรมชาตินะ แต่เฮาก็รู้เป็นธรรมชาตินี่แหละนะ รู้อิหยังล่ะ รู้อยู่ไสล่ะ นี่นะ รู้อยู่ในตัวเฮานี่ล่ะ ธรรมะบ่ได้อยู่ไสนะ อยู่ในตัวเฮา ครูบาอาจารย์ก็บอกว่าจั่งซี้ล่ะ องค์ใดมาเทศน์ก็ว่าจั่งซี้ล่ะ แม้ตัวอาตมาเองก็ได้ยินจั่งซี้ล่ะ แล้วใจมันก็บ่ได้เชื่อเลย มันก็ไปแล่นหาข้างนอกคือเก่า แม้แต่เพิ่นบอกว่ากระพริบตาหายใจเนี่ย ตัวบ่เนี่ย ก็รู้ไปที่น่ะ เคลื่อนไหวน่ะ ใจมันก็บ่อยากรู้เด้ มันอยากไปรู้อิหยังข้างนอกพุ้นล่ะนะ คือมันว่ามันธรรมดาโพดจั่งซี้นะ ใจมันบ่อยากรู้ แต่ว่าคันรู้แล้วล่ะ โอ้ มันก็สุดยอดอะเนาะ มันก็ลึกซึ้งเลยนะ ถ้ารู้เจ้าของ รู้เจ้าของแล้วก็รู้ผู้อื่นคือกันนะ ว่าแต่ขอให้รู้เจ้าของ แต่คนส่วนมากอยากไปรู้จักแต่ผู้อื่นแม่นบ่ล่ะ อยากรู้จักผู้อื่น ผู้นั้นเป็นจั่งใด ผู้นี้เป็นจั่งใด ผู้นั้นชั่ว ผู้นี้ดี กันเด้ ผู้นั้นชั่วจั่งซั้น ผู้นี้เป็นจั่งซี้ แต่ว่าปฏิบัติธรรมเนี่ยมันเห็นความชั่วเจ้าของ เห็นความดีเจ้าของนะ แต่ของผู้อื่นบ่ค่อยเห็นดอกนะ เห็นแต่ของเจ้าของหลายกว่า เจ้าของเว้าจั่งใด เป็นจั่งใดนะ สิระวังเจ้าของหลายกว่านะ ฮักเจ้าของหลายกว่า ถ้าฮักเจ้าของแล้วนะ ระวังเจ้าของแล้วก็ฮักผู้อื่นคือกันนั่นล่ะนะ เจ้าของเว้าจั่งใด เว้าจั่งซี้เป็นจั่งใด เฮ็ดจั่งซี้เป็นจั่งใดนะ อันใดมันแม่นหรือบ่แม่น อันใดมันเป็นทางที่หลง อันใดมันเป็นทางที่รู้นี่นะ เฮาก็ต้องเอาเจ้าของก่อน ถ้าเฮาไปบอกแต่ผู้อื่น ไปแนะนำแต่ผู้อื่น แต่ว่าเฮาลืมบอกเจ้าของ มันก็ เจ้าของก็บ่ได้ประโยชน์เนาะ นี่นะ เนี่ย แม้ตัวอาตมาเองเนี่ย อาตมาก็คิดห่วงเจ้าของนะ แม้แต่เรื่องการปฏิบัติ เรื่องอิหยังก็ซ่างก็คิด แต่ก่อนก็ พอตั้งแต่เข้าใจมาแล้วก็เริ่มสนใจนะ เริ่มพยายามเฮ็ดนะ ไปคอร์สใดก็พยายามเฮ็ด พยายามเข้าค่าย พยายามไปธุดงค์นี่นะ เพราะว่าฮู้ว่ามันได้ประโยชน์นะ ได้ประโยชน์ แล้วมันก็ก้าวหน้า ความเข้าใจมันก็แตกฉานไปเรื่อยนะ ได้ฟังครูบาอาจารย์ ครูบาอาจารย์นี่ หรือได้พบอารมณ์ อันแล้วเฮาออกจากอารมณ์ได้จั่งซี้นะ มันก็เฮ็ดให้เฮาละเอียดไปเรื่อย โอ้ย บ่เป็นหยังดอก รู้สึกตัวอยู่วัดอยู่บ้านก็ได้ดอก บ่เป็นหยังดอก มันก็ได้อยู่ แต่ว่าถ้าบ่ได้ไปฝึกแบบเข้มข้นอีก มันก็จั่งใดล่ะ มันก็บ่ก้าวหน้าเนาะ สิ่งที่เฮาเข้าใจแล้ว แต่มันยังบ่เข้าถึงซี้นะ เข้าใจอยู่ คอร์สนี้เข้าใจ แต่ว่าคอร์สต่อไปมันต้องเข้าถึงนี่นะ หรือคอร์สต่อไปยังบ่เข้าถึง ใกล้สิเข้าถึงแล้ว คอร์สไปหน้าไปก็เข้าถึงนะ หรือเฮากลับไปบ้านไปซ่อง เฮาก็รักษาไว้นะ รักษาไว้ ปฏิบัติไว้ รักษาไว้นะ เฮ็ดไว้นะ รักษาธรรมะนะ พุทธเจ้าว่า ผู้ใดย่อมรักษาผู้ประพฤติธรรมเด้ ถ้าเฮาบ่รักษาธรรมล่ะ ธรรมสิรักษาเฮาบ่ ก็บ่รักษา ธรรมรักษาเป็นจั่งใด ก็คือเวลาเฮาเกิดทุกข์ทางใจมา ธรรมคือสติน่ะออกมาซ่อย มาคอยแก้ปัญหาให้ เนี่ย ธรรมย่อมรักษาผู้ประพฤติธรรม สิยากปานใดก็ซ่าง ก็ต้องรักษาธรรมไว้นำหั้นนะ เฮ็ดงานสิยากปานใดก็ซ่าง ก็อย่าขาดสตินะ อย่าลืมสติ พยายามรักษาธรรมไว้ รักษาไว้นะ แต่ธรรมก็สิรักษาเฮา แต่ถ้าผู้ใดบ่รักษาธรรมนะ ธรรมก็บ่รักษาคือกันนะ รักษาแต่อารมณ์นะ รักษาแต่ความคิด ถ้าเฮามีแต่ความคิด คิดอยู่ซุยาม แต่ถ้ามีหยังกระทบ กระทบทางหูทางตา ทางจมูก ลิ้น กาย ใจเฮาเนี่ย มันก็สิไปคิดคือเก่าน่ะ หู ตา จมูก ลิ้น กาย ใจคือเก่าน่ะ มันก็สิรู้สึกโตนะ แล้วที่เฮามาฝึกนี่ ตอนที่เฮาเอาไปใช้อยู่บ้านนะ เอาไปใช้อยู่บ้าน กลับไปอยู่บ้าน เฮาก็สิเห็น เฮาก็สิรู้นะ ตอนอยู่นี่เฮามาฝึกเด้ เฮามาเก็บเด้ ครูบาอาจารย์ว่ามาเก็บ บ่แม่นเอามาใช้เด้ บ่ได้ แต่มาใส่นี่ เขามาเก็บเอาเด้นะ มาเก็บสติไว้ เก็บความรู้สึกตัวไว้นะ เก็บไว้ ยังบ่ได้ใส่นะ เอ๊ะ ปานใดที่ได้ใส่นะ ได้ใส่ตอนที่มีปัญหา ตอนที่ถูกกระทบ แต่ว่าตอนนี้เขาฝึกไว้บ่ล่ะ เขาสิอยู่ในศาลา หรือย่างไปนั่นไปนี่ก็ซ่าง นี่คือเขามาฝึกนะ ผู้ใดหลงหลายแน่ ก็มีครูบาอาจารย์คอยแนะนำ คอยเตือน เตือนบ่อยๆ เตือนบ่อยๆ มันก็เริ่มเข้าใจเองนะ เริ่มรู้เอง มันบ่มีผู้ใดรู้มาก่อนดอก หลงมากันนั่นล่ะนะ แฮ่ง เพิ่นว่าแฮ่งหลงหลาย แฮ่งรู้หลายนะ หลงอีหยัง หลงคิดนะ หลงนึก หลงปรุง หลงแต่งนั่นแหละนะ หลงกายหลงใจนั่นแหละนะ แต่ว่าร่างกายเขาบ่ค่อยหลงดอกนะ ร่างกายน่ะมันบ่แม่นเป็นแนวหลงดอก แต่ว่าใจเขานี่แหละหลงเองนะ หลงกายหลงใจนะ ร่างกายก็เป็นเรื่องของร่างกายไปนะ แต่ว่าใจนั่นแหละหลงนะ หลงคิด หลงนึก หลงปรุง หลงแต่งนะ แต่ว่ามันหลงดูๆ ดีบ่ล่ะ มันก็ดีนะ คือคิดอยู่แท้ คือคิดอยู่แท้ คือนี่ก็คิด ก็ดอกกระเดียแท้ มันก็บ่เป็นหยัง ดีแล้วมันคิดนะ สิได้รู้นะ ก็บ่ต้องไปห้ามแล้วความคิดเนาะ อันที่ผู้บอกนี่ก็เคยห้ามนะ ความคิดนะ ห้ามจนรู้ว่า โอ้ บ่ต้องห้าม ครูบาอาจารย์ก็ว่าบ่ต้องห้าม คิดอีหยังก็ซ่างนะ ทันบ่ทันก็นะ มันคิดมาแล้วมันจั่งรู้นะ ถ้าบ่คิดมันก็บ่รู้บ่ล่ะ ถ้าบ่หลงมันก็บ่รู้ ก็ต้องหลงนะ ต้องหลงก่อนนะ ความง่วงก็บ่ต้องไปห้ามนะ ง่วงก็บ่ต้องไปห้าม คิดก็บ่ต้องไปห้าม เนี่ย ก็ปล่อยมันง่วง อาตมาก็ง่วงคือกันล่ะนะ อาตมาก็ง่วงคือกัน เมื่อวานก็ง่วง ง่วงเมื่อวานน่ะ มื้อแรก มื้อก่อนบ่ง่วง แต่เมื่อวานง่วง ช่วงบ่ายง่วงเด้ ย่าง เริ่มเตะฝุ่นแล้ว มันเซเนาะ มันบ่เป็นท่าเนาะ มือก็เริ่มปวด บ่อยากอยู่แล้ว มือก็ได้ปวด ก็เริ่มบ่อยากอยู่แล้วเนาะ เตะหน้าเตะหลัง เซหน้าเซหลังอยู่ แต่ถามว่ามาเปลี่ยนท่ามันหายบ่ มันก็หาย แต่ว่าลองเบิ่งมันดู บ่เปลี่ยน บ่เปลี่ยนดอก มันสิไปจั่งใดนะ ขณะที่ง่วงนี่นะ ลองเบิ่ง เพราะว่ามันสิไปจั่งใด แต่ว่าบ่ได้นั่งเด้ คันนั่งน่ะสิ การเคลื่อนไหวมันน้อยเนาะ การเคลื่อนไหวมันน้อย แล้วความสนใจมันน้อย แล้วมันหลับ ก็ย่าง พอย่างนี่มันสิต้องเหยียบหิน เหยียบนั่น เหยียบนี่แน่ ทั้งมีแมงอีหยังมาตอมหูแน่นะ ทั้งง่วงพร้อม แล้วก็คิดพร้อม ความคิดก็พยายามแทรกเด้ มันบ่ให้เฮารู้สึกตัวเลยเด้ แม่นบ่ล่ะ ความคิดก็พยายามแทรก ความง่วงก็พยายามมา เขาเฮ็ดงานกันเป็นทีมเนี่ย เขาบ่ให้ขาดช่วงเลยเด้ ความคิดอะ ความง่วงเขาคิดแบบมาคู่กันเด้ ทั้งง่วงทั้งคิด ทั้งง่วงทั้งคิดนะ จมหัวแหละ แม่นบ่ล่ะ บ่ให้มันขาดช่วงเด้ แต่ถ้าว่าขาดช่วงปุ๊บเนี่ย คันเฮาหายง่วง เฮาก็สิรู้สึกตัวแม่นบ่ล่ะ แต่ว่าเขาบ่จั่งซั้นเนี่ยนะ เขาประสานงานกันเนาะ ง่วงทั้งง่วงทั้งย่าง เซหน้าเซหลัง มันเหยียบหินเทื่อนึง มันก็มีสติแม่นบ่ล่ะ มีสติเทื่อนึงนี่นะ แต่ว่าความคิดเขาพยายามแทรก ก็คือบ่ให้เฮาแบบรู้สึกตัวโดนนะ พยายามแทรก พยายามแทรก แต่ว่าบัดสิหาย ไทศรีสะเกษมา ว่ามันรถตู้หลวงพ่อวิไลตอนแรกอะ ตู้ผู้ใดมาวะ แล้วว่าสิบ่ขึ้นไปดอก ว่าสิเบิ่งให้มันหาย ให้ความง่วงมันหาย หายนะ แต่ว่าก็เบิ่งเวลากันเด้ เบิ่งเวลาว่า ตั้งแต่เฮาง่วงมานี่ มันจักมันโดนปานใดแล้วนะ มันสิหายปานใด ปานใดสิหายนะ ทั้งศรีสะเกษมา ว่าสิง่วงก็คิดต่อ ก็สิบ่ได้ดอก ต้องไปเบิ่งเพิ่นว่าเพิ่นมาจั่งใด สิได้ไปหาที่หลักที่นอนให้เพิ่น มีพระนำบ่นี่นะ ก็เลยย่างขึ้นมา มันก็เซาเนาะ ความง่วงเนาะ ย่างขึ้นมา มันก็ลุกไปย่างใหม่ มันก็เป็นความคิดความฟุ้งซ่านไปบัดนี้นะ ความคิดความฟุ้งซ่านไป ความง่วงก็หายไป จั่งซี้นะ บ่แม่นว่าสิบ่ง่วงนะ มันก็มีคือกันนั่นล่ะ ความง่วง ความคิด เข้ามาเล่นงานเฮา ความคิดคือหยังนะ คือเราคิดไปทางบ้านแม่นบ่ แต่ว่าความคิดเนี่ย คิดเป็นรูปภาพไปนะ เป็นบ้าน เป็นหน้าผู้นั้นหน้าผู้นี้ เอิ้นว่านามรูปนะ ครูบาอาจารย์ว่านามรูป บ่แม่นรูปนาม รูปนามคือว่าใจเฮามารู้อยู่ตรงกายนี่ รูปนามคือเฮานั่ง เฮารู้ เรารู้อยู่ตรงเนี้ย รู้อยู่ตรงเนี้ย เอิ้นว่ารูปนามนะ กายกับใจ รู้กายรู้ใจนะ แต่ว่าถ้ามันคิดมันนึกออกไปเป็นว่านามรูป ซั่นเพิ่นว่านะ จิตใจมันคิดไปปรุงแต่งไปเป็นเรื่องบ้านนะ ความคิดว่าล่ะ อาตมาก็คิดคือกันนะ คิดไป โอ้ มีคนหดน้ำต้นไม้ให้บ่น้อ นะ แม่ชีหดเปียกหลายบ่น้อ ต้นไม้ตายซะน้อ คิดไปกันเด้อ คิดไป แต่ว่าเสนาสนะบ่ค่อยห่วง ห่วงกับต้นไม้ เพราะว่ามันก็กวดได้ ถูได้ ต้นไม้มันปลูกใหม่ มันก็สิใหญ่เนาะ ต้นไม้ก็ได้ มันใช้เวลาหลายปีเด้ แต่เสนาสนะนี่มันก็บ่โดนเลยนะ มันสร้างปั๊บ คราวเดียวมันก็แล้วเลยนะ แต่ต้นไม้ โอ้ ตัวสิใหญ่นี่ใช้เวลาโดนบ่ล่ะ ตัวสิเป็นร่มได้ ให้ได้อาศัยร่มได้ก็โดน เนี่ยก็คิดคือกัน ปรุงแต่งไว้กันละ แต่ว่าก็ โดยที่ว่า ก็เฮ็ดมาโดนเนาะ เฮ็ดมาโดนมันก็วางได้ไว วางได้ไว ก็คิดไปอยู่ ก็รู้ว่าเป็นความคิดนั่นล่ะ มันคือห้ามบ่ได้เนาะ บ่แม่นว่า โอ้ย เราเพิ่นปฏิบัติมาโดนแล้ว เพิ่นก็สิบ่คิดฮอดวัดเพิ่นดอกเนาะ คิดคือกันนะ คิดคือกัน แต่ว่ามันก็บ่ได้ไปนำดอก บ่ได้ อุ้ย หวนอยากไปเด้ ก็บ่ได้ซั่นนะ เพราะว่ามันว่าหวนน่ะนะ มันก็คิดไปทั่วล่ะนะ แต่ว่าสิ่งที่เฮาผูกพันตัวนี้คือว่า สิ่งที่เฮาเฮ็ดไว้คือวัดนะ จั่งผู้ใดเลี้ยงหมาเลี้ยงแมวไว้ก็สิ หมากูมันเพิ่นเกี่ยวเขาไว้บ่น้อ มีคนกดผักให้เฮาบ่น้อ นี่นะ พ่อใหญ่นั่นอยู่บ้านเป็นจั่งใดน้อ เบิ่งเป็ดให้กูบ่น้อ นี่นะ คือเฮาผูกพันเรื่องนั้นนะ หรือเรื่องการเรื่องงาน โอ้ งานที่เฮ็ดค้างไว้ ที่เฮาเฮ็ดซ้ำๆ เอ๊ะ อ้อยปีนี้สิปลูกจักไร่ดีวะ สินะ คันพูดแล้วปลูกอ้อยไปคิดไปซั่นนะ บ่มีอิหยังหลาย บ่ได้ผูกพันกับอิหยัง ก็อาจสิคิดไปทุกเรื่องนั่นละ กระยุมกระยิม แต่ว่ามันก็สิกลับมาได้ไวนะ แต่ถ้าผู้ผูกพันนี่มันก็สิไปเรื่องนั้นดุแน่ เรื่องอาตมาก็สิไปเรื่องวัดนะ เรื่องวัด เรื่องสำนัก แล้วว่าปรุงแต่งไปนะ คิดไปว่าสิจั่งใด จั่งนั้นจั่งซี้นะ สิปลูกต้นไม้หม่องใด สิใส่ปุ๋ยอิหยังก็คิดคือกันเด้ แต่ว่าก็กลับมา อาจารย์กลับมานะ กลับมา เพราะว่าเฮาย่างอยู่บัดล่ะ เฮาปฏิบัติอยู่ คิดไปได้ แต่ว่ามันบ่ได้มีประโยชน์อิหยัง มันบ่ได้ซ่อยให้เฮาเจริญขึ้นได้ จนที่ปรุงแต่งจนสำเร็จว่า กูฮู้แล้วว่ากูสิใส่ปุ๋ยอิหยังนะ ก็ซ่าง มันก็บ่ได้ดีขึ้นนะ มันต้องกลับมาบัดล่ะ สิ่งที่สำเร็จได้ต้องลงไปลงมือเฮ็ดนะ เพราะว่าอาตมามันถืกตั๋วมาหลายเทื่อเนาะ ปรุงแต่งไปทุกเรื่องนั่นล่ะ กลับไปมันก็เฮ็ดบ่ได้อย่างที่คิดดอก คิดเป็น 100 เฮ็ดได้อยู่ 40 เปอร์เซ็นต์ ใช่ปะล่ะ กลับไปเฮ็ดนั่นเฮ็ดนี่ เฮ็ดนี่เฮ็ดนั่น ทุกอย่าง แต่ว่าเฮ็ดได้อยู่ 40 เปอร์เซ็นต์ คิดเป็น 100 เปอร์เซ็นต์เลย เต็ม 100 เปี้ยะ คิดอะ กลับไปเฮ็ดให้เต็ม 100 แต่ว่าเฮ็ดได้อยู่ 40 เปอร์เซ็นต์ ตามเรื่องนั้น ตามเรื่องนี้ แต่นี่นั่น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 นี่นี่ กระยุมกระยิมไปก็จบไปแต่ละมื้อแต่ละวันจั่งซี้นะ เพราะว่ามันถืกตั๋วดุเนาะ ถืกตั๋วดุนะ บ่แม่นว่าบ่ถืกตั๋ว ถืกความคิดตั๋วดุ ก็กลับมา เพราะว่า โอ้ คิดได้แต่บ่ได้ห้าม แต่ว่าก็กลับมา กลับมารู้อยู่กายอยู่ใจเฮานะ กลับมาเบิ่งกาย เบิ่งกายเบิ่งใจแล้วมันเข้าใจอิหยังล่ะ มันเข้าใจไปเบิดนั่นล่ะ โอ้ ตั้งแต่ไมค์ก็ยังอยากเซาเมื่อยเนาะ ไมค์ก็ได้เนาะ เดี๋ยวไมค์ เดี๋ยวยังไม่ 6 โมงเลย อย่าเพิ่งนะ อย่าเพิ่งใจขาด อยู่เป็นเพื่อนกันไปก่อนนะ นั่น มันเกิดดับ มันเกิดดับก็ลืมเด้นะ บ่ ไมค์ดับ ใจก็มันก็ดับไปพร้อม มันลืมไปเลยว่าเว้าอยู่ไปเมื่อกี้นะ โอ้ ว่าอยู่ก็ล่ะ หลงเนาะ ก็หลงคือกันนั่นล่ะนะ ก็ลืมคือกัน แต่ว่าก็กลับมารู้อยู่ในกายใจเฮานี่ล่ะนะ รู้ในกายใจเฮานี่ล่ะ แล้วสิเข้าใจอีหยัง รู้ในกายใจเฮาแล้ว เอ้า มันเข้าใจอยู่ซุอย่าง สิ่งที่เฮาติดค้างคาใจอยู่เนี่ย เข้าใจเบิด สิ่งที่เฮาหลงงมงาย เข้าใจเบิด เข้าใจ แต่ว่าอาจสิบ่ได้เข้าใจแบบพัวพะแจ้งโป่งโล่งอีหยังดอก ก็สิค่อยเข้าใจทีละน้อย คือจั่งต้นไม้มันแตกยอด คือจั่งหมากทุเรียนมันแตกยอดนั่นน่ะ ออกมาทีละยอด ทีละยอด ทีละยอด อย่างเนี่ย อาตมาไปเบิ่งเทียนหลวงพ่อนะ ก็เลยว่าเห็นนะ แตกยอดเป็นไงมา มันค่อยๆ แตกนั่นแหละ ถึงว่าที่เฮาไปนั่งเฝ้าปานใด ซ้ำมันจะค่อยๆ แตกมาทีละน้อย มันบ่แม่นแบบพัวพะเด้อ การภาวนา เข้าใจเรื่องนี้ เข้าใจเรื่องนั้น เข้าใจทีละน้อยนี่ล่ะ สิ่งที่เฮาต้องไปแก้มื้อนี้คือแก้ง่วง กับความคิดนี่ล่ะ ที่ต้องเจอนะ บางคนอาจสิมีสุขภาพทางกายแน่นะ เรื่องของร่างกาย อาตมาก็เป็นในร่างกาย พอทรงจิตแอวแน่นะเนี่ย ใจเริ่มบ่ดีบ่ล่ะ โอ้ ครูบาอาจารย์ยังเป็นคักกว่านี้ เพิ่นยังบ่ปาก อันนี้เป็นเท่านี้ โอ้ สิว่าแบบกังวลแล้วสินะ หาเรื่องแล้วสินะ โอ้ มันบ่แม่นตัวนะ เขาเจ้าสิหาเรื่องจั่งซี้ หาเรื่อง บ่แม่นว่าหาเรื่องผู้นั้นผู้นี้เด้ คือหาเรื่องคิดหาแล้วเป็นนำอีหยังนั่นน่ะ หาเรื่องทุกข์อะนะ หาเรื่องกังวลอะนะ เอ้า แต่ว่าดีหนึ่ง อาตมามันภาวนามาดุเนาะ เฮ็ดดุ มันก็เลย เออ มันเกิด มันก็หายไปเองนะ มันบ่หายก็ซ่าง มันก็เบิ่งไปสิล่ะ สินะ ใจเลยบ่ค่อยเข้าไปข้อง บ่ค่อยเข้าไปยุ่งในเรื่องเวทนาเท่าใด ยุ่งอยู่ แต่ว่าถ้ามันบ่หนักแฮงก็บ่ยุ่งหลายเด้ ถ้ามันหนักหลายก็ยุ่งหลายคือกันนะ ตามกำลังสติเจ้าของนั่นล่ะ แต่ฮู้ว่า เออ เวทนาเท่านี้เฮาออกได้ แต่ว่าเวทนาเท่านี้หนักขึ้น เฮาออกบ่ได้ เฮาต้องอัปเกรดการภาวนาเจ้าของ มันก็ได้สังเกตแต่ละงาน แต่ละคาบ แต่ละมื้อ แต่ละวัน สู่เวลานะ ทุกเวลาทุกตอน แม้แต่การที่เฮาใช้ชีวิตอยู่นะ ก็บ่แม่นว่า โอ๊ย บ่ได้ปฏิบัติ บ่เฮ็ดดอก บ่ได้เข้าค่าย บ่เฮ็ดดอก บ่แม่น ต้องเฮ็ดทุกยาม เพราะว่าบ่แม่นปฏิบัติเพื่อว่าสิมาบอกโยมฟังดอก เพื่อความสุขของเจ้าของ เพื่อความก้าวหน้าของเจ้าของนั่นล่ะ เพื่อความสบายใจเจ้าของนั่นล่ะนะ ตั้งแต่เฮ็ดมา 10 กว่าปีมาเนี่ย 14 ปี ก็รู้สึกว่าใจมันมีความสุขเด้ อาจสุขบ่หลายดอก แต่ว่ามันเป็นความสุขที่แบบบ่ได้อาศัยสิ่งภายนอกอะนะ หลายขึ้นนะ แต่ก่อนอาจสิอาศัยสิ่งภายนอกหลาย เต็มร้อย แต่ตอนนี้รู้สึกว่าเฮาอาศัยสิ่งภายนอกน้อยลง ฉะนั้นแล้วก็รู้สึกว่ามันเบาขึ้น ก็คือเห็นเป็นสัมมาทิฏฐิหลายขึ้น แสดงว่า โอ้ เฮามาถูกทางตั๊วเนี่ย ฉะนั้นเฮาบ่ได้หลงทาง ถึงอาตมาสิปฏิบัติไปอีก ยังบ่เข้าใจ แต่ว่าตอนเนี้ยมันเข้าใจส่ำนี้ อาตมาก็ว่าคุ้มแล้วนะ บางคนยังมาบ่ฮอดเฮาด้วยซ้ำไป ยังเข้าใจบ่ฮอดเฮาซ้ำไป ยังไปหลงอยู่ พระก็ยังไปเทศน์สอน ยังเนี่ย เทศน์ในกระดาษอยู่สินะ ถามว่าอ่านในกระดาษอะดีบ่ ก็ดี มันเป็นประวัติเนาะ อ่านศึกษาไว้นะ แต่ว่าถ้าแบบอ่านจนเอาไปสำคัญว่ากูเทศน์ได้นี่ โอ้ มันก็บ่แม่นน่ะนะ แต่ว่าอ่านศึกษา โอ้ ประวัตินางวิสาขาเป็นจั่งซี้ พระองค์นั้นเป็นจั่งซั้น โอ้ ศึกษาไว้ เอามาเว้ากันฟังได้อยู่ คือศึกษาไว้พอประดับเจ้าของอยู่ แต่สิเอาไปเทศน์สอนว่าเจ้าของฮู้เจ้าของคักเนี่ย อันนี้ถือว่ามันหลงนะ ถ้าสิเอาไปเว้าได้ก็ต้องเฮาปฏิบัติได้ด้วยตัวเองนะ พุทธเจ้าก็ว่าไว้จั่งซั้น เอวัง ก็มีด้วยประการฉะนี้